지금 비가 와요. 제가 있는 곳은 비가 정말 오랜만에 오는 거라 지금 천둥도 번개도 오랜만에 치고 오니까 많이 오는 거야. 내일부터 좀 기온이 내려가겠는데요. 이제 가? 오! 뭐 물고 있어. 비 오는 소리에 오늘 밤 잠이 잘 올 것 같아요. 고기 굽는 소리랑 닮아서 비슷해서. 소리가 약해지고 있어. 네, 소리가 약해지고 있는데요. 아쉽다. 쓰다가 쏘았는데. 아직도 차가 나네. 여러분 들리시나요? 오, 곧 천둥이 칠 것 같아요. 오, 오, 반짝반짝. 번개도 쳤어요. It's shiny. 여러분 들리시나요? 귀뚜라미 소리? 귀뚜라미 정확하지 않을 거야. 귀뚜라미는 그냥. 오, 오! 미러볼. 빗소리가 다시 또 커지고 있어요, 지금. 아, 누가 이 시간에 고기를 굽는 거야? 고기를 굽는 게 아니고 빗소리가 고기를 굽는 것 같은 느낌을 지금. 자, 비가 시원하게 오고 있습니다. 이건 계속 치고. 누나랑 진짜 뺐네. 와, 자, 이럴 때 계곡을 가야 되는데. 이럴 때 휴가를 받아야 되는데, 그치? 이럴 때 계곡 가면 완전히 위험합니다. 안 됩니다, 아들. 그건 맞다. 비 내린 다음에 안 오는 날에 가면 안 돼. 그러면 물에 엄청 깊어져 있겠지. 한 지금 29도 아니면 28도 같은데? 굉장히 시원해. 밖에 더 시원하다. 이렇게. 요즘이 뭐 하고 있을까? 자고 있겠지, 요즘에? 새벽 1시 반도 시작했어. 새벽은 오, 빗소리 들리세요? 대박. 시원하시죠? 시원하다. 아우. 이야, 너무 시원하게 옵니다. 이 빗소리를 함께 듣고 싶어서 얼른 뛰어나왔어요. 아, 시원하다. 점점 이제 가을로 접어들어 가고 있는 것 같아요.
여러분 이번 주에 말복 있는 거 아시죠? 8월 15일 말복이더라고요. 보셨어요? 번쩍번쩍 한 번 더 해줬으면 좋겠다. 오, 한 번 더. 너무 우렁차요, 빗소리가. 여러분들 하시는 일들 이렇게 비처럼 시원하게 내리는 비처럼 잘 되셨으면 좋겠습니다. 그럼 안녕히 푹 주무세요.